ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណបាទមិនបានជាខ្ញុំលើកយករឿងរបស់លោកសោមសេកកុមារមកជម្រាបទាំងនេះព្រោះខ្ញុំតែងតែរអ៊ូថាខ្មែរយើងខ្វះអ្នកចេះដឹងព្រោះត្រូវខ្មែរក្រហមប៉ុលពតសម្លាប់អស់ច្រើនហើយនៅសម័យក្រោយវាលពិឃាតយួននិងកញ្ចេះយួនក៏បានបង្ខូចស្មារតីកូនខ្មែរអស់ជាច្រើនទៅទៀតដោយការពង្វក់ឲ្យឈួតនឹងរឿងស្រីស្រាលបែងពាលាឆ្នាំញៀនហើយក៏បង្ខូចដោយជំងឺតម្កាត់តាមដែលវាអាចធ្វើទៅបានប្រកបណាខ្មែរជាជនជាតិចម្លែកប្រតែងតែមានអច្ឆរិយៈបុគ្គលលិចមុខចេញមកជាបន្តបន្ទាប់នៅក្នុងវិស័យផ្សេងផ្សេងយើងត្រូវបាត់បង់លោកកែមលីទៅយ៉ាងគួរឲ្យស្ដាយហេតុកម្មលើរូបលោកកែមលីបង្ហាញឲ្យឃើញថាពួកសត្រូវរបស់ជាតិខ្មែរវាកំពុងព្រួយបារម្ភថាកម្ពុជានៅមានមនុស្សល្អមនុស្សពូកែច្រើនទៀតតែគេមិនតាន់លិចមុខចេញមកបណ្ដេញពួកវាឲ្យខ្ចាត់ខ្ចាយផុតពីមេដាកម្ពុជាយើងឃើញមានមនុស្សខ្មែរដែលមានគំនិតចម្លែកប្លែកពីអស់គេចេញមកម្ដងមួយម្ដងមួយលោកអ្នកដែលចូលចិត្តចូលមើល YouTube ច្បាស់ជាស្ដាប់បានឮរឿងរបស់លោកចៅកាំងមគ្គុទេសនៅបាយ័ននិងអង្គរវត្តដែលបកស្រាយរូបចម្លាក់នៅថែវនៃប្រាសាទទាំងនេះខុសពីពួកបារាំងឬអ្នកបុរាណវិទ្យាខ្មែរដែលរៀនចេញពីសាលាបច្ចឹមប្រទេសភាគច្រើនដែលបានស្ដាប់តាចៅកាំងនិយាយពន្យល់ពីប្រវត្តិសាស្ត្រខ្មែរហើយក៏នឹកស្ញប់ស្ញែងតែក៏មិនដឹងជាជឿថាពិតឬមិនពិតយ៉ាងណានោះទេមានខ្មែរម្នាក់ទៀតឈ្មោះជាសុខាពី Phoenix រដ្ឋ Arizona បានអធិប្បាយយ៉ាងសមហេតុសមផលតែពិបាកនឹងជឿថាអង្គរវត្តមានអាយុមិនមែន900ឆ្នាំទេតែ145លានឆ្នាំឯណោះបាទលោកអ្នកនាងដែលមិនជឿអាចចូលស្ដាប់លោកជាសុខាអធិប្បាយនៅក្នុង YouTube ដោយ search clear ថាបោះតាងអង្គរវត្តខ្មែរអាយុ145លានឆ្នាំសរសេរជាខ្មែរទៅក៏នឹងចេញមកហើយបាទបាទមុននឹងពេបជ្រាយឬក៏សាយចំអកសូមឲ្យចូលមើលចូលស្ដាប់បន្តិចសិនបាទខ្ញុំមិនបានស្ដាប់ចប់ចុងចប់ដើមទេព្រោះវែងជិត2ម៉ោងឯណោះដូច្នេះខ្ញុំក៏មិនដឹងថានឹងជឿឬមិនជឿថាអង្គរវត្តមានអាយុ145លានឆ្នាំនេះនោះទេតែរឿងដែលថាបើអង្គរវត្តអាយុ900ឆ្នាំមែននោះគង់មានសេះសល់វត្ថុធ្វើពីដែកខ្លះហើយដូចជាដាវផ្លែលំពេងដែកឆ្លាក់ថាសម្រាប់ឆ្លាក់ថ្មឆ្លាក់អីហ្នឹងជាដើមតែនេះអត់ឃើញមានសោះបាទអត់មានសល់នឹងថាច្រេះស៊ីអស់ក៏មិនសមព្រោះដែករឹងតែគេលុតដំល្អហើយយកមកធ្វើជាកំបិតធ្វើជាអាវុធត្រូវប្រើពេលរាប់ពាន់ឆ្នាំបាទទើបរលាយអស់បាទរឿងមនុស្សអច្ឆរិយៈខ្មែរយើងច្បាស់ជាមានរឿងនេះមិនអាចប្រកែកបានឡើយបាទនិយាយដល់ត្រង់នេះក៏ធ្វើឲ្យនឹកដល់លោកសោមសេកុមារដែលខ្ញុំបានលើកយកមកជម្រាបមកទល់ពេលនេះក៏ច្រើនដងណាស់ហើយហើយថ្ងៃនេះទៀតសោតលោកក៏បានផ្ញើអត្ថបទឬហៅថាសម្បត្តិក៏បានណែនាំខ្លួនលោកជាភាសាអង់គ្លេសឲ្យខ្ញុំជួយផ្ញើបន្តទៅពួកអ្នកប្រាជ្ញអាមេរិកាំងដើម្បីទាក់ទាញអារម្មណ៍អំពីគំហើញរបស់លោកស្ដីពី Big Bang, Black Hole, Black Matter, Dark Energy ជាដើមដែលពួកអ្នកប្រាជ្ញអង្គការ NASA ពួកលោកធាតុវិទូបរមត្ថវិទូគេនៅមានតន្តយល់ច្បាស់ថាវាកើតឡើងដោយវិធីណាដូចខ្ញុំបានជម្រាបម្ដងជាពីរដងហើយថាអ្វីដែលចាប់អារម្មណ៍ខ្ញុំបំផុតគឺតាប្លូបញ្ញុលអំពីអភិធម្មដែលមានប្រវែងដល់ទៅ10ម៉ែត្រ
ตัวตึงมวยไม้กันล่าบ่าจำคิดท่าตาบโลนี้คือเจ้าอัจฉริยะวัฏถะดำเนียนแต่มนุษย์มินธรรมดาเต้แต่อาจสร้างหลังบานบาดมุนหนึ่งตะเวงชงายเข้มสมอานสมบัติระวังโลกซาวมเซกุมาเจพิสาบอร์เต้แต่โลกจองปรับจนเจียดอเมริกันถึงอ้อท่าโลกอาจเป็นยลท่าทามาปลงเงึดเจียมูลฐานกรึกแต่งบุญนุ่งดัลเมาปีจักรวาลกราวนุ่งนาตีนาคือเจียวัยกาเปลนาไม่บานเจ็บกาดให้กาดอย่างนาโลกซ้ำเซกุมาบอสไลปัญหาดิชเน่ To all esteemed AmericansFor the challenge of the millennium, I want to help the United States of America to understand, before all other countries in the world, the origin of Big Bang and the existence of black matter and dark energy in the ordinary universe. First of all, I would like to send to everybody on Earth my synoptic table free of charge.Which you could print in its 1.5 meter by 10 meters real size. This is a big table composed by me. This table about the combination of physical, metaphysical, and spiritual sciences may show you where and how the particle of black matter and dark energyCan hide and function in all atoms of our body to make us see the color, hear the sound, smell the odor, taste the flavor, feel the hardness, softness, or the cold and the heat, and imagine on story of all things in our everyday life. I will explain to you where, when, why, and how.The four fundamental dark energies from the parallel universe that has no atom, no mass, no electric charge, and could not be visualized, detected, or calculated through mathematical theory can create the Big Bang and the notion of time of our ordinary universe.I also will show you the difference between dark energy for material and dark energy for spirit or thinking or compounds of thought. Please contact me if you are interested to know the answer to this dilemma of great magnitude. My email address is ongtasaum@gmail.com.Ongtasaum, A-N-G-T-A-S-O-M, Ongtasaum. บาดจมพัวเรื่องนี้ขยมบานสู่โลกสามเซกุมาธาสไอเตอร์ดัตเฟอร์ไอเมียนบิ๊กแบงหนึ่งแต่เว็บตุลางอย่างหน้าโลกสามเซกุมาก็เป็นยลดิชแน่ปลายจังไรบัดนอมเพลียยลธามุนหนึ่งเมียนบิ๊กบองหนึ่งคือเมียนอันหนึ่งกับมุนหนึ่งเมียนกับนัดโนชองโดยตองเยิ้งนั่นนะบองมือหนึ่งเมียนไอจิสตองคือเอเนเวอร์ออร์ดิเนอร์นึกนะบ้องคือทักทรงใบนี่เป็นขมาหนึ่งเงิดไอวิตเตอร์เตโซนทรงใบแต่ปับไอปับปันจ้องมาช่วยเรือโตมุ้ยก็เคลียร์ได้ว่าไฮดอยช่างเนี่ยปลายทายชอบหัดไอบานจีเมตัวใบบองนึงว่าตัวใบบองให้เมียนอ่ะโตมรอละกายสปีมกให้เมียนเอาไปใบจังอ๋อหรือแผ่นใดนึกนะบ้องแต่ยังเรียนนึกแต่ยังเคยนึกนะไอដាក់ប្រាជ្ញាមួយចំនួននិយាយថាណែបិចបងហ្នឹងអាស៊ីវីអាបាក់ទីដរយ៉ាងវាគ្មានអីសោះវិញមានតែទេណាបងបាទហើយអ្នកប្រាជ្ញាគាត់ថាលើបិចបងអាស៊ីវីអាបាក់ទីដរយ៉ាងហើយដល់អ្នកប្រាជ្ញាមកចំនួនទេគាត់ថាវាមិនដែលរយ៉ាងវាបកើតបានរបស់ច្រើនមុខមកជុំនៅពេញផែនដីតាំងពីអង្កាសតាំងពីពូសៀតាំងពីបើថាបើអង្គភាពទូលកលសំនឹងមានដល់92មុខនោះណាបងសម្ដាមានវាមិនដាល់របស់ណាទៅទេទេហើយដល់ប្រពន្ធលោកត្រាស់ដឹងបងប្រពន្ធលោកត្រាស់ដឹងមានកាត់អេនស៊ីហ្វុងដាម៉ងតាល់ហ្នឹងណាគឺទឹកដីភ្លើងខ្យល់ហ្នឹងខ្ញុំនិយាយខាងក្រៅមិញគឺថានេះ
คืออมีนอะตอมเจอมีนมัสอมีนชาร์เอเล็กตริกเจหายมันอาจยีจอลิซับมันอาจเดตเจบ้านมันอาจคาสโคเลบ้านดอยตริสเลมาเตมาติดบ่าให้เนี่ยปลายดังท่าอีสกเปรตุนุไม่ขอมีนดอยแต่ละคนเนี่ยต้องไปตีลากดอยเดมิลยาเดมิลยาเดเดเกรย์บ่ ตัวมากระดังนั้นเวลาการเป็นการเกิดดังจริงการเอเล็กตรอนตรงโปรตอนเปิ้ลอากาศนั่งมองนะบ่ปัจจัยมันตอนจองเนี่ยเธอจะโตมวยมวยได้ให้กินเย็นจังอ่ะบ้านโลกบ้านเป็นยลเรื่องดักยมเหม็นสกอลเหม็นดังเหม็นยลจีจานเตี้ยเปียบฟันแต่เนื้อปารมัตถวิเชียดาโลกมันเมือทลุกร้อยถือการศึกษาจีจานฉน้ำเอา แล้วนั่นแต่อ่างท่าเราอาจเป็นยลเรื่องกำเนิดในจักรวาลนี้บ้านโดยไปเลือกเรียกอาจผิดทวามระบบประพุทธเจ้ามาจ้าเราเป็นยลท่าหนึ่งเองอะไรยมยีเรื่องมวยว่าเนี่ยพระดังทำเมียนใบบองปนใต้เหมือนดังใสใบบองการมาเอาผีไอให้ชมในส้มเนี่ยยอเรื่องเนี่ยอลันรู้ด็อกเตอร์มาเตมาเตอเมริกันนั่งคาปิชนามาปวนผมบุรอยไปสบใบนึงนะบอง ก็ฟังอ่านอย่าได้ยังปีเก่าคือบอกก็ได้ก็เราเคยท่าตั้งปีจนน้อยบิ๊กบองแบบตุกนูม้าคือจะน้อยโซนหายมาตัวเลยนึงแทรกไปแทรกไปเลี้ยไปเมียนโหดเอาเทรซกิจเซตมิลยาดันเน่ดับใบปอนเลียนสนามว่าดับใบปอนเลียนสนามว่าให้อลันกูนก็ได้ทอยเด็กรอยวิ่งก็ทัวร์ได้เงาเรมงเตลต้องนึงนะปีมาสนามเตอร์มาสนามปีมา มาเก้าสนามแต่มาเก้าสนามจะตัวเราเลยโซนนึงคือถ้ากอดเราเคยจังอ้อเอาไว้แต่บ้านการไปต่อไปบิ๊กบองมอนึกมองคือเวียนใส่ซอสกัดการไปเลยตามมาสองปีมาเต็มมันจะยืนนะหายตลอดมาเป็นปีปีสโรนึกมอมาสกงก็กอดเราเคยได้ให้มาสกงนึงเลยมุ้ยจะใส่เลยมุ้ยกูไปตอนมุ้ยให้ด่าเลยดอกปีเก้าไม่ได้โซนสามสิบสามดองใจนึกอ่ะมาสกงนึกนะบอง มันทำมาเจอเล็กหนึ่งวะบอกบอกยอบอกบอกแต่เสลงมวยนะให้บางกูปตอมลูกใจปีกร้อมให้บอกแต่เสลงได้ไปด่าโซนสามสิบสามใจเจ้าปนังเพี้ยนในสกุลก็เราเคยได้มาปนใต้กดกดถัดเนี่ยปราจังอ้อหายหนึ่งก่อนนั่งตัวชะลอถ้าอาปีสโรมามาสกงใจเจ็บผมมันมียามียาดองแล้วนะบอกเราเคยแม่นให้ตาเจาะอามุนสโรรู้ใจเจ้า คือเขียนอันนั้นเราเคยบ่ออาจารย์ได้ก็หลายนิดสำนวนนึงนะบัวนั้นมันเรื่องออมเมียนมูลฐานออมเมียนไฮน์เมียนในเรื่องตามเต้คือเรื่องอลันกูสก็ท้าปิสโรมามาสกงใจจุ่มมันก็เคยได้ปนตาให้ได้บานามุนสโรนั่งกับมาเตมาติกกับฟิเลรอดเคยมันสกงใจจังประมาณมียามียาดองหรือฟิเลรอดเคยให้ขยมถ้าการบูชีเราเคยคือขยม อันหนึ่งบองเนี่ยที่กัมพูชีได้นั่นเคยลูกสามเซกมาบานปรับชมทาปูเนี่ยปราจคณะบานเคยตารางเดลโลกบานเรียบจำหลายเซเซปัญญลอมปีปารมัตถทวในปารมัตถสัจจะหนูหายเกจบ้าจีหนึ่งพลื้อเพนเอกเมื่อเคยจำหลายตอนนึงจำเงาตะเกโรคจำหลายเนื้อมันตันบานยูชนะมหาอินุเจปุขาน ย้ำบานรูปรับโลกสามเซกมาธาประตาสาวกเนียดกรรมประไลปุยซาในสงครามรำไรเด็กแม่บานฉลองกัดเติบสับไงอีบาโรคเนี่ยแจ้เนี่ยดังดับใบดังนำประเทศโลกสามเซกมาก็อธิบายปรับย้ำดิฉันไงบางใบใจอธิบายสั้นทำไมเนี่ยแจ้เดี๋ยวหาทางเมียนก่อนในซองเมนดิโพรไม่ต้องเบียร์เหมือนกว่าเต้ ปนใต้เบียกว่าขมายแต่เมียนเมนอสิกาแต่เมียนพ่อเรซูอุยมันขมายเหมือนแม่นเลยเลยดิพรมเทคือเนื้อเนื้อบารมัยดับว่าเตียนโซเนคแม่ปัญญาวิริยะคันไตสัจจะอธิธรรมเมตตาอุไบคาหายเดนอมาก็เจียประปูที่แบบขยทอสามสุนเปอร์เมียนสเตปทานบุญสมัครประเทศบุญอธิบาตบุญอันตรีปรามปุลและปรามปุชังกับปรามเปอร์ หายจำรังจงกระไรคือเปล่าไรไม่เอาใบในสำทับทั่วไปกาเด็กอ่อนหลายนึงเลยดูออดเตอร์ไอทอทั้งเมียนเกียเกตหลุมลายหมอดอ
tăng phí rộp. Quán chân nằm hoài nơi Campuchia, ở lâu bộ ông rau khơi hơi. Rau khơi hơi hay kìm nền là chưa thế. Hay về nơi không sắp hơi xa mà thả cả mặt hàn nâng anh. Mà sắp hơi nâng xâm rạp bằng cách là sụ ưu mạnh thơm ái. Đảm bấy, thả môn nâng tờ rô xỉ, môn nâng tờ riền, môn tờ thua châm nguồn, môn tờ thơ nha dô bài, môn tờ thua sân kìm cả đôi. Cứ trời miên bà mấy đọc nâng hay tờ bộ thi bà xây. Thoa xám xâm rộp bớ. Đảm bấy xoay rô tù xa nạ vì xáy, cứ đòi xáp là rây mẹ ổng bầy. Rappini, lúc xám xây cơ mà có bàn út àng bì phiếp ớt cha này tạp lô, để lúc bàn sang lại nâng đây. Được chứ nè bà. Rương này bánh hạ khám ai nè, mình chỉ rơi đôi trong tạp lô này thế. Chúng xong chúng biết bóng cho bà. Bà, mình chỉ rơi đôi tạp lô này thế nè. Tạp lô này y nè đếp chiếc ta bỏng, ọ miên chiếc xa nà kháu bì khám ai nè, xong ai ọt ọt xa nà mùi ngơ rùm lông lê khám ai bán nè. Mà không tạp lô nữa nè. Xong dây, cứ dây mình ố tình dây áng tầm đó. Xa ai nà thiệt đại can phút xa xa, đưa can xa xa nà, cái đó ọ miên bạch nha lơ phở phận lơ nâng nè. Cứ mình an miên thế. À, mình an miên lai bì bố. Nhưng hiện do xong đang bay một thơ cổng bì này giống. Tôi chỉ hướng tờ mũi là sọp này. Trong phí dịch. Sọp chỉ mũi là lại. Và cái tôi khơi thân được trong trong phí dịch. Lê loa được là trong phí dịch những cái miền bộ cọp áp. Lê loa được là trong bê ta phí dịch được trong nâng. À. Hỡi. Vì cổng bì đôi lê loa được là trong phí dịch ở tiết bản về các mũi nước. Các là phôn, các là floor. Hãy hát để lấy loa để là trong mê ta vì dịch để phòng trâu lấy loa để là trong phí dịch nhưng cứ mô một bí miên mà chèn hoa nâng bạc tí phí ấy nào vì xó nâng nâng ấy lấy trông nâng tông phở tông cửa tôm như anh hãy bị phốp lô rô nơi tật lăng tật xa bọ ta nạp ra nhú hãy để cả xa bọn xu tha miên bà giói ấy miên bà giói chặt đăng ả lên khlâm bà đô viên đúng nè hãy nà mình sẽ bái mất bọn em ra cái mình cho mấy lùi mà đi tê thằng mũ nâng cả ra là người chui phải đây thằng mũ nữa không hay xong thợ bàn nói chuyện mà buồn trầm sao mấy ở trên trời rồi còn bị ở bàn rồi đó lại nè ra như vậy tập thực này thì thay dương chú tâm này ai nhớ đấy không em xong chấm riết thà lục cấm chân vắng nâu rắt Washington bàn tập chấm thà lục nâng chặt chay như riêng bọc bông sụp hấu rồi lúc xa ông xe của má, ai có nâng tiết tồn hàng bọc bông bạch đá rư tả răng áp hít thoam, đá nâng miên bảo vệ đập mai tờ tưng mà mai cả lạ núng. Ai dốc nó tăng xài, nó tam xa la vị trí lại rắt Washington đầm bấy, bởi nhẹ à râm, ai phá đào bí phúc nhẹ vị trí xa. Bà bọc ô na, prathna trong bàn rụp thọt tạp lô ní, chỉ bây phía xá, cứ khmai bà răng nửa ổng lê xóm xô xê mọc nhầm. Ta xa yà thà nì bà sansuvit@gmail.com S-A-N-S-U-W-I-T-H sansuvit mến xùi đấy nè tiền á. sansuvit@gmail.com Bà thái nhầm có nừng bình chun ai kia xa tầng nốt tù chun xóm chui sai ở bàn tổ lùm tù lê phong bà ọ cùn. Ở lùn nền nền mình đã sạp chứ tì cơ rộp rạp án, đôi đặc nhóm bát bàn chùm riêp bì mà xel, nhóm bát bàn tàu bếp tàu chuộp nâng nẹ khu bếp và chăm rộp bọc nhóm nâu mình tì bếp Kaiser Permanente và đông Tyson Corner, nằm bây ở gật bì nít sọc có phía và chăm chăm nâng kì hào thá physical, rư physical annual check-up. Bà gật ổn nà đã bàn chuộp mục nhóm bỏ mình bàn khởi cái nế tăng tập bị đàm chân nằm tùm mênh. Cứ nhóm tập bếp thuê physical nó khai mì ná một nâng thuê đàm ná tập sọc xìm. Bà vây vây tăng ổn ếch miên bà nhà hà. Bà kì dọc chìm bây mpùl dọc tàu vi phía. Thái lạc tập hòl. Đại bí xa rừng thiết kì mì nào khlong khuôn xóm nâng cứ lọ tầng ọ bà cứ thật nấu nọ mal nọ thầm mặt đà ẹt miên ở vấy. Lơ bí cầm rách bọ kê nụ la ơi. Miên muối bà miên muối cứ sốt dồm. Cứ thiết âm bèl cầm rách ả tệ bà rà má kì thá mà rối xa dập răm miligram rồi bọ khuôn.
149 คือเลอะ 4 มิลลิกรัม จับตุกตาเลอะบ่าแต่ก็มันเอ๋เท่มันเลอะจ้านเพราะประหยัดเรื่องตุกตัวเตี้ยนมาหกไพร่บ่าให้เป็ดกิจฉะสนามกาเปียเตตโนสเอาได้กิจฉะดับสนามมาจ่ามาดองแล้วนึ่งได้ช่วยนึ่งชื่นอะไรหามให้การได้สนามก็จะมามาจุลเตี้ยคือฟลูช็อตกาเปียกรุณประสายบ่า ครูเป็ดปรับยมทาขยมเลอะตุ่มงอนมันเต็กเราหัดปราณเอาจราญกลมยำมาสาวจราญเป้เพราะเรื่องนี้ทะลังเต้าลาดอลจิตมาร้อยเก้าสิบพาวน์มาหนึ่งจิตแปดสิบประมุ่ยกิโลน้อบ่าสำหรับมนุษย์กุมพัวปนขยมกิจจตุกทาถอดเปียยาอย่างนั้นก็ดาวครูเป็ดบานปรับยมทาสกปรกล้อจำจูบคณีชนำกร้าว ไอ้ก็มันเมียนไปเจ็บบัญชีเอาขยมติงสนามมาไว้ตัวเตียนเตอ๋อลุงนี่เนียงเป็นสตาร์ทจิตกรุบกรับอ่านโลกกึมจันวางบันปรับขยมกาปีมาสลเมงท่าโลกบ้านตุรสับเตอสัวบองโอนายสกมายโลกปรับท่าขมายเยิ้งเรากำปุจีเป็นนี่นำขณีตัวติงเปล่าเกยสกปรกเพียบนสกเซียมจานเนี่ยนะกราวดับบันลึกขยมประกาศปรับได้ งานที่ยังพอเราเรียนมันปูนึงอยู่แถวบ้านนะเต่าสมานนะหรือในปูในสุเวชไซขัดเท้าชานะเต่ามันดังเต่าคางนาได้ปะนะเต่าไทยอ่ะไอ้ปูนึงอยู่ไทยโยนเลยจะเจ้าโดนไทยยังไทยก็มีไทยจังไปยังเต่ายวนนึงจะสลับยังกลับบ้านแบบไทยเดียวอย่างเขาเนี้ยเดียวไปตุรกีปักหลักได้นะ ยิ่งเมียนไอจะจวนไอเวียอาณาเวียคังยืงบันเทอปันไทยเวียเมนเทอร์จังมุกเต้แต่มันจังได้เวียนี่ตัวนั้นยังป้องอินทรังแต่ถ้าเต้าจราหน้าโอ้ยจราหน้าป้ายังคอลเดอร์เงียบมันถังเราชกเต้ายูนัยไอ้ข้าเออสาธุสาธุกระถังผู้ไม่จะท่าสาธุสาธุไปโยเลยจะเอายูนให้เจ้าไปเออจะเอาไทย ยำทาบิกรันปลายุ่นเตียงยุ่นไปยุ่นโยเต้ารู้จักสำหรับก็ลองก่อนปลายปากกาไปจักสำหรับยืนถ่ายไปไทยเวียนเอาเละมุกเละไอ้คลาสเวียกรุบสำหรับอันตรายเตียนบาดย่อมก็เป็นโยดายเตถ้าหาดเอาไว้บันจียุ่นเวียจูจัดปราสนามกี่มีปุ่ลยกเต้าจุโรละพลายเชื้อให้หนึ่งมาโฮบอาหารละเอาเยื่อตัวตัวเตียนบ่า เอ็ดนึกอันนัดอโซอัตเตติจนตัวเตตุยไลกิดซีระบอหนึ่งเต้ากิชื่อพรามประมัดไอโคยอ่ะอันนี้เวคือเขาฉบับปิงซีอดเมียนสลัดทอดเมียนไอตรงอ๋อจัดตุกถ้าเจ็บไปจะเครียดแบบพวกนั้นอย่างไรจะเพื่อบางคนขมาดาปรัชนาจองอันเจินตัวเพียบาลจุงงื้อนสกสีมหนึ่งยก การเทนีรับรองสกปรกเพียบอาจจะต้องลูกมวยเทศกังเนาปล่อยไปบ่าเนาปล่อยไปเพราะเจียดำนางเอาบันดาลมันตีเป็ดว่าปีเวทแต่จัดตุกตาเจเป็ดหล่อบอสีมวยดำไหลมันไหลตุลทรัพย์ระบบโลกเทศกังคือ 89 87 89 86 บาลงเทศกังเนาปล่อยไปแบบเดียวกันวันนักฉลองโจตะคางเสียงเราง่ายประตูกาเนาน้องมันตีสวากุมเนี่ยจมื้อว่าจะออฟฟิศเกนังการยาไลเกนเอาค้างโรงเกลือว่าเราคำสาร ปปุนุเตลงในเนียงไอเตตงโลกใจมงกลนาไอแคดสุรันบาโจตามจระโอสมัตตุรุซับเลขหกสับประมุยปรำใบร้อยเจ็ดสับปรำปรำใบร้อยดับปรำปรำร้อยดับบุญมาลองเทียดปรำใบร้อยเจ็ดสับปรำปรำใบร้อยดับปรำปรำร้อยดับบุญมาเตาเมียนหกสับประมุยเจียคันทรีโคดรบอสิม โลกใจมังกรอาจช่วยโรคมันตีเป็ดเอาลงในเนียงบ้านหายลวกการเทนีรับรองสกปรกเพียบสำหรับโลกในเนียงดาวจำบัดเท้าตัวโรคเป็ดหยึกย่อยเพราะถ้าอินเดอะลองรันบ่ถ้า
ยูเปียวยูยังเตยโหยอ๋อลุยจราอันบาภาษาเยิงเมียนประกันเมนเอเตอร์เวียทูทลายการตาประกันนั้นเราโยเอาไปจำเมื่อกี้บันไดทาเราบองทลายกี้เราชนำว่าจงงื้อชื่อสกัดมนุษย์เยิงเจียเมนพอดลายแต่ยังอาจตุกขมอยเวียทวนโง่บ่า ก็มาชื่อครั้งเป๊ะก็มาชื่อหน่อยเป๊ะก็มารำไรยังเต้าประหยัดประหยายเรื่องตัวตัวเตียนก็ตัวตัวเตียนตามแต่มัดจังเอาใจเรื่องจำในอาหารคลาสรบหน้าดาวสระหูให้เป๊ะว่าโรดดาวรุ่ยสมาร์ทมินเฮียนโรมกลัวแต่กิจเอาช่างง่ายมาราธาบิบาลในระบอบเดริชานเกมัน อาเปอร์นั่งสกปรกเพียบประชีเรียกมาเยอะนั่งประมาณเต้ไอ้ปัวมันไตรเครียดเครียดนั่งปัวเวียแอดควอลท่าสกขาพิบาลขนมประเทศหยาบเยินอย่างนานุไลรัวเป็นนาปัวเวชื่อเวเมนลุยเตอร์เพียบาลไอ้สังหาบรัยหรือก็เตอร์มาเลหรือก็เตอร์บรังหรือก็เตอร์ออสเตรเลียเตอร์ซีมไอ้จังบ่าอย่างนั้นก็ดาวไอ้ตัวจิกยมรัวอวยสลับก็ มันเมียนประหยายเอาไว้ประมาณเต๋อรัฐบาลนั้นยึดดังได้กูบำนองเก๋กิจจังเธอไอ้ขมายเยิ้งรัฐเราสกขมายเวมันบ้านอ๋อแล้วนี่เนี่ยมันสตาร์ทจิตีกระบวนการปีนี้เป็นลูกชายนี้สมเอวังสับเป็นไง